ఏకాదశి శుభాకాంక్షలు. హరే కృష్ణ. ప్రణామాలందరికీ. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ. దండవత్ ప్రణాం ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నాకు నువ్వు ఇష్టం కదా. నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ధన్యవాద్ ప్రణామ్. ప్రణామాలందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాసులలో మనము 4వ స్కందము గౌణ సృష్టి అనేటువంటి ఈ స్కందంలో 2 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు అంటే 3వ అధ్యాయంలో మనము 5, 6, 7వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం, భక్తి వేదాంత భాష్యం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 3వ అధ్యాయము 5 నుండి 7 శ్లోకాలు. హరే కృష్ణ. సో ఇందులో ముందు 5వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తదుపసృత్య నభసి తదుపసృత్య నభసి
केचराणां प्रजल्पताम् चराणां प्रजल्पताम् केचराणां प्रजल्पताम् चराणां प्रजल्पिताम् केचराणां प्रजल्पताम् चराणां प्रजल्पिताम् सती दाक्षायणी देवी सती दाक्षायणी देवी सती दाक्षायणी देवी दाक्षायणी देवी सती दाक्षायणी देवी सती दाक्षायणी देवी पितृयज्ञमहोत्सवम् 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 हरे कृष्ण तदुपसृत्य नभसि केचराणां प्रजल्पताम् तदुपसृत्य नभसि केचराणां तदुपसृत्य नभसि केचराणां प्रजल्पताम् तदुपसृत्य नभसि केचराणां प्रजल्पताम् सती दाक्षायणी देवी पितृयज्ञमहोत्सवम् सती दाक्षायणी देवी देवी पितृयज्ञमहोत्सवम् सती दाक्षायणी देवी पितृयज्ञमहोत्सवम् दाक्षायणी दाक्षायणी देवी देवी पितृयज्ञमहोत्सवम् पितृयज्ञमहोत्सवम् हरे कृष्ण तदुपसृत्य नभसि केचराणां प्रजल्पताम् सती दाक्षायणी देवी पितृयज्ञमहोत्सवम् तदुपसृत्य नभसि नभसि केचराणां प्रजल्पताम् चराणां सती प्रजल्पताम् दाक्षायणी देवी देवी पितृयज्ञमहोत्सवम् पितृयज्ञमहोत्सवम् हरे कृष्ण శశికళ మాతాజీ ప్రేమలత మాతాజీ శ్లోకం చదవండి. హరే కృష్ణ. हरे कृष्ण प्रभु जी। तदुपसृत्य नभसि केचराणां प्रजल्पताम् सती दाक्षायणी देवी पितृयज्ञमहोत्सवम्। ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. తదుపసృత్య నభసి ఖేచరాణాం ప్రజల్పతాం సతీ దాక్షాయణీ దేవి పితృయజ్ఞ మహోత్సవం. హరే కృష్ణ. సో తదుపరి శ్లోకం నెక్స్ట్. హరే కృష్ణ. వ్రజంతి సర్వతో దిగ్భ్య వ్రజంతి సర్వతో దివ్య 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 ఉపదేవవర స్త్రియః ఉపదేవవర స్త్రియః
ఉపదేవవరస్త్రియः విమానయానా సస్ప్రేష్టా విమానయానా సప్రేష్టా విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః నిష్కంఠీ సువాససః నిష్కంఠీ సువాససః వ్రజంతి సర్వతో దివ్య ఉపదేవవరస్త్రియः వ్రజంతి సర్వతో దివ్య ఉపదేవవరస్త్రియः విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః. హరే కృష్ణ. వ్రజంతి సర్వతో దివ్య ఉపదేవవరస్త్రియः విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః సర్వతో దివ్య దేవవరస్త్రియः విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః. హరే కృష్ణ. रामनारायण चौधरी प्रभु जी, बाल सरस्वती माता जी, हरे कृष्णा। हरे कृष्ण प्रभु जी. व्रजन्ति सर्वतो दिव्य उपदेववरस्त्रियः विमानयाना सप्रेष्टा निष्कण्ठी सुवाससः. हरे कृष्ण प्रभु जी. व्रजन्ति सर्वतो दिग्भय उपदेशवरस्त्रियः विमानयाना सप्रेष्ठा निष्कण्ठी సువాససః. హరే కృష్ణ. సో హరే నెక్స్ట్ కృష్ణ. శ్లోకం చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. దృష్ట్వా స్వనిలయాభ్యాసే దృష్ట్వా స్వనిలయాభ్యాసే దృష్ట్వా స్వనిలయాభ్యాసే లోలాక్షీర్మృష్టకుండలాః
లోలాక్షీర్మృష్టకుండలాః లోలాక్షీర్మృష్టకుండలాః కుండలాః పతిం భూతపతిం దేవం పతిం భూతపతిం దేవం పతిం దేవం పతిం భూతపతిం దేవం పతిం దేవం ఔత్సుఖ్యాదభ్యభాషత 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 చూడమ్మా, నేను ఆపేనో లేదో గుర్తులేదు. హరే కృష్ణ. దృష్ట్వా స్వనిలయాభ్యాసే లోలాక్షీర్మృష్టకుండలాః దృష్ట్వా స్వనిలయాభ్యాసే లోలాక్షీర్మృష్టకుండలాః పతిం భూతపతిం దేవమౌత్సుఖ్యాదభ్యభాషత పతిం భూతపతిం దేవమౌత్సుఖ్యాదభ్యభాషత పతిం దేవం హరే కృష్ణ. దృష్ట్వా స్వనిలయాభ్యాసే లోలాక్షీర్మృష్టకుండలాః పతిం భూతపతిం దేవమౌత్సుఖ్యాదభ్యభాషత హరే కృష్ణ. हरे कृष्ण. उमापति प्रभु जी, सरला देवी माता जी, हरे कृष्ण. हरे कृष्ण प्रभु जी. హరే కృష్ణ. दृष्ट्वा स्वलनिलयाभ्यासे लोलाक्षीर्मृष्टकुण्डलाः पतिं भूतपतिं देवमौच्चक्यादभ्यभाषे भाषत. हरे कृष्ण. హరే కృష్ణ. दृष्ट्वा स्वनिलयाभ्यासे लोलाक्षीर्मृष्टकुण्डलाः पतिं भूतपतिं देवम् ఔత్సుఖ్యాదభ్యభాషత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకాలలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. తత్ అప్పుడు, ఉపసృత్య వినినా, నభసి ఆకాశమున కేచరాణం ఆకాశమున చెరించువారలు ప్రజల్పతాం సంభాషణము
సతీ సతీ సతీదేవి సతీదేవి దాక్షాయణి దాక్షాయణి దక్షిణి తనయ దక్షిణతనయ దేవి దేవి శివుని భార్య శివుని భార్య పితృయజ్ఞ మహోత్సవం పితృయజ్ఞ మహోత్సవం తన తండ్రిచే నిర్వహింపబడు తండ్రిచే నిర్వహింపబడు యజ్ఞ మహోత్సవము యజ్ఞ మహోత్సవము వ్రజంతీః జయంతి ఓవుటను ఓటను సర్వతః సర్వతః అన్ని అన్ని దిగ్భ్యాః దిగ్భ్యాః దిక్కుల నుండి నుండి ఉపదేవవర స్త్రియః ఉపదేవ వరస్యాః దేవతల సుందరాంగనలు దేవతల సుందరాంగనలు విమానయానాః విమానయానాః తమ ఈ విమానములందు ప్రయాణించుచు తమ విమానములందు ప్రయాణించుచు సప్రేష్టాః సప్రేష్టాః తమ భర్తలతో పాటుగా తమ భర్తలతో పాటుగా నిష్కంఠీః నిష్కంఠి పతకములు కూడిన కంఠాభరణములు దాల్చి పథకములను కూడిన కంఠాభరణములు దాల్చి సువాససః సువాససః చక్కని వస్త్రములు కట్టి చక్కని వస్త్రములు కట్టి దృష్ట్వా దృష్ట్వా గాంచి గాంచి స్వనిలయ అభ్యాసే స్వనిలయ అభ్యాసే తన గృహము చెంతగా తన గృహము చెంతగా లోలాక్షిః లోలాక్షి సుందరములగు దేదీప్యమాన కన్నులు కలిగి సుందరములకు దీప్యమాన కన్నులు కలిగి మృష్టకుండలాః మృష్టికుండలాః చక్కని కర్ణకుండలములు చక్కని కర్ణకుండలములు పతిం పతిం తన భర్తయగు తన భర్తయగు భూతపతిం భూతపతిం భూతనాథుడు భూతనాథుడు దేవం దేవం దేవత దేవత ఔత్సుక్యాత్ ఔత్సుక్యాత్ ఉత్కంఠటతో ఉత్కంఠతతో అభ్యభాషత అభ్యభాషత ఆమె పలికెను ఆమె పలికెను హరే కృష్ణ. సో భావము ప్లీజ్ రిపీట్. ఆకాశమున చరించడి ఆకాశమున చరించడి కేచరులు కేచరులు తన తండ్రి తన తండ్రి నిర్వహించుచున్న నిర్వహించుచున్న మహాయజ్ఞమును గూర్చి మహాయజ్ఞమును గూర్చి చర్చించుకొనుటను చర్చించుకొనుటను సాధ్వియగు సాధ్వియగు సతీదేవి వినెను. సతీదేవి వినెను. స్వర్గలోకవాసుల స్వర్గలోకవాసుల పత్నులు పత్నులు తమ నయనములు తేజోమయముగా తేజోమయముగా వెలుగొందుచుండ చక్కని వస్త్రములు కట్టి కర్ణకుండలములతోనూ పతకములు కలిగిన కంఠాభరణములతోనూ అలంకరించుకొని అన్ని దిక్కుల నుండి అన్ని దిక్కుల నుండి తమ గృహ సమీపముగా
గృహ సమీపముగా యజ్ఞమునకేగుటను గాంచిన యజ్ఞమునకేగుట కాంచిన ఆమె ఆమె భూతనాథుడగు పతిని సమీపించి ఉత్కంఠతతో ఇట్లు పలికెను. హరే కృష్ణ. భాష్యము. హరే కృష్ణ మాతాజీ. భక్తవత్సల గారి ప్రభు చదవండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు, దండ ప్రణామం. భాష్యము. ఓం నమో భగవతే వాసుదేవాయ. భాష్యము. జై శీల ప్రభుపాదికి జై. శివుని నివాస స్థానము ఈ లోకము నా కాక అంతరిక్షమున వేరొక చోట ఉన్నట్లుగా గోచరించుతున్నది. లేనిచో వివిధ దిక్కుల నుండి విమానములు ఈ లోకమునకు ప్రయాణించుటను మరియు వాని అందలి ప్రయాణికులు దక్షిణిచే నిర్వహించబడు మహాయజ్ఞమును గూర్చి ముచ్చటించుకొనుటను సతీదేవి ఎట్లా వినగలిగేది. సతీదేవి దక్షుని కుమార్తె అయిన కారణమున ఇచ్చట దాక్షాయని అని వర్ణింపబడినది. ఉపదేవవర అనేది పదము గంధర్వులు, కిన్నెరలు, ఉరుగులకు అన్వయించును. వారు దేవతల కోవకు చెందక దేవతలు మానవుల నడుమ స్థితికి చెందినట్టు వారును విమానములందు వచ్చుచుండేది. వారందరూ సతీదేవి గృహ సమీపముగా వెడులుచుండిరని స్వనిలయాభ్యాసే అను పదము సూచించుచున్నది. స్వర్గలోక వాసులు పత్నులు వస్త్రధారణము, దేహ లక్షణములు ఇచ్చట చక్కగా వర్ణింపబడినవి. వారి కన్నుల చంచలములై ఉండెను. వారి కర్ణకుండలములు ఇతరాభరణములు మెరియుచు తేజోమయముగా నుండెను. వారి వస్త్రములు అతి చక్కగా నుండెను. వారందరూ తమ కంఠాభరణములందు ప్రత్యేక పథకములను కలిగి ఉండేది. ప్రతి స్త్రీయు తన భర్తను కూడి ఉండెను. వారెంత సుందరముగా గోచరించారనగా సతీదేవి దాక్షాయిని కూడా అదే విధముగా వస్త్రాధరణ గావించి భర్తతో పాటుగా యజ్ఞముకు పోవ ప్రేరేపితమయ్యను. స్త్రీకి అది సహజ ప్రవృత్తియే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జయ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకములకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. చట్నీ పక్కన వేసి
జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనం ఈ 4వ స్కందంలోని 3వ అధ్యాయమైనటువంటి శివుడు సతీదేవుల సంవాదము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనం చూస్తున్నటువంటిది 5, 6, 7 శ్లోకాలు. సో పూర్వపు శ్లోకాలలో చెప్పబెట్టినట్లుగా, సో అంతకుముందు అధ్యాయంలో మరి దక్షుడికి శివుడికి మధ్య వైరానికి గల కారణాన్ని మైత్రేయ ముని విదురుడితో తెలియజేసినటువంటివి. సో ఇక విదురుడు అడిగినటువంటి 2వ ప్రశ్నగా సతీదేవి దేహ త్యాగానికి కారణం ఏంటి అనేటువంటిది సో ఇక్కడ ప్రారంభం అవుతూ ఉన్నటువంటిది. సో ఆ క్రమంలో ఆయన మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నాడు, బ్రహ్మదేవుడు ఆ దక్షుణ్ణి ప్రజాపతులందరికీ కూడా అధిపతిగా గావించినప్పుడు ఇంకా మిగుల గర్వితుడయ్యాడు. అంతకుముందు ఆ యజ్ఞంలో మొదట దక్షుడు వెళ్ళిపోవడము, తర్వాత శివుడు వెళ్ళిపోవడం జరిగినప్పటికీ కూడా అక్కడ ఉన్నటువంటి బ్రాహ్మణులంతా కూడా కొంతకాలం 1000 సంవత్సరాల కాలము ఆ యజ్ఞాన్ని పూర్తి చేసి ఎవరి స్థానాలకు వాళ్ళు వెళ్ళిపోయినటువంటిది. ఇక ఆ తర్వాత ఆ బ్రహ్మదేవుడు యొక్క సమర్థత ఆ దక్షుడికి లభించిందని అతన్ని ఆ ప్రజాపతులందరికీ కూడా ప్రజల సృష్టి కోసము ఉన్నటువంటి వారైనటువంటి ఆ ప్రజాపతులందరికీ కూడా దక్షుడు అంటేనే కార్యదక్షత కలిగినటువంటి సమర్థవంతమైనటువంటి పనులు నిర్వహించగలిగేటువంటిది పేరులోనే ఉన్నది. దక్షత అంటాము, ఎఫిషియన్సీ అని చెప్తుంటాం. సో మరి ఆయన్ను అలాగే బ్రహ్మకుమారుడు, అలాగే మంచి దక్షత కలిగినటువంటి వాడు కనుక అని ఒక గర్వం కూడా ఆయనకు ఉన్నది. సో ఆ క్రమంలోనే ఆ గర్వం మరింత పెరిగే విధంగా అతన్ని ఆ ప్రజాపతులందరికీ కూడా అధిపతిగా నియమించినప్పుడు ఇక ఆ బ్రహ్మ యొక్క సమర్థన నాకు ఎలాగే ఉంటుంది అనేటువంటి మితిమీరినటువంటి విశ్వాసంతో మొదట వాజపేయ నామము కలిగినటువంటి యజ్ఞాన్ని పూర్తి అయిన పిదప 2వ యజ్ఞాన్ని, మరొక యజ్ఞాన్ని బృహస్పతి శవం అనేటువంటి మరొక యజ్ఞాన్ని అతడు ప్రారంభించి, దానికి ఎలాగైతే ఒక శుభకార్యానికి లేదా వివాహాలకు లేదా పూజా కార్యక్రమానికి అందరినీ మనం ఆహ్వానపరుస్తామో, కుటుంబ సమేతంగా ఆహ్వానపరుస్తామో, అలాగే దక్షుడు కూడా వివిధ లోకవాసులందరినీ కూడా సకుటుంబ సమేతంగా ఆహ్వానపరిచాడు, ఒక్క శివుడిని తప్ప. సో మరి ఇక ఆ యజ్ఞం నిర్వహింపబడుతూ ఉన్నప్పుడు అక్కడికి ఆ బ్రహ్మర్షులు, దేవర్షులు, పితృదేవతలు, దేవతలు, ఉపదేవతలు అందరూ కూడా మంచిగా అలంకరించుకొని ఆభరణ భూషితాలు అయి ఉన్నటువంటి వారి యొక్క భార్యలతో విశ్వం యొక్క పలు ప్రాంతాల నుండి వచ్చి ఆ మహాయజ్ఞంలో పాల్గొంటూ ఉన్నటువంటి విషయాన్ని చూసాం. మనకి ఇక్కడ ఆ పూర్వపు శ్లోకాల్లో శ్రీల ప్రభుపాదుల వారు స్త్రీలు ఏ విధంగా సాంప్రదాయబద్ధంగా ఉండాలి అనేటువంటిది, మరి ఏ విధంగా ఉంటే పురుషుడైన భర్త ప్రసన్నుడు కాగలడు అనేటువంటి విషయాలను కూడా అందులో మనకి సాంప్రదాయబద్ధంగా వైదిక సాంప్రదాయంలో స్త్రీ పురుషుల మధ్య ఉండవలసినటువంటి సంబంధాలని ఒకరికొకరు ఏ విధంగా ఉండాలి అనేటువంటి విషయాన్ని ఆయన సంతోషపరిచే విధంగా ఉండాలి. సో ఆ విధంగా వారు ఆనందమయంగా వచ్చి అక్కడ ఏదైనా ఒక కార్యంలో వాళ్ళు పాల్గొన్నట్లయితే
ఆ ప్రదేశం అంతా కూడా మంగళకరమైనటువంటి చిహ్నంగానే ఉంటుంది అని చెప్తారు. సో ఆ విధంగా ఉంటుంది. అది మన యొక్క పూర్వకాలంలో మనకు ఉన్నటువంటి సాంప్రదాయాలు, పద్ధతులు. కానీ ప్రస్తుత కాలంలో మనం చూస్తూ ఉన్నాం, ఎక్కడైనా ఏదైనా వివాహము, ఏదైనా కార్యం జరుగుతూ ఉంటుందంటే అక్కడికి బాగానే అలంకరించుకొని వస్తారు. ఆ అలంకరణ అనేటువంటిది ఎలా ఉంటుందంటే ఒకళ్ళొకళ్ళు అసూయ పడే విధంగా లేదా ఏ విధంగా ఉండేటువంటివి కారణంగా చివరిగా ప్రతి ఫంక్షన్లో చివరికి ఏదో ఒక గొడవ జరుగుతూనే ఉంటుంది, చూస్తూ ఉంటాం. ఇప్పుడు కలియుగ యుగ ప్రభావమే అలా ఉందనుకోండి. సో అలా జరుగుతూ ఉండేటువంటివి ఎక్కువగా చూస్తుంటాం. కానీ మరి మనకి పూర్వం నుండి మన సనాతన సాంప్రదాయాలలో వస్తూ ఉన్నటువంటిది అలా మంచిగా అలంకరించుకొని భార్యాభర్తలు ఫంక్షన్కు వెళ్తే ఆ విధంగా వారు ఆనందంగా ఉండటమే కాకుండా ఆ ప్రదేశం అంతా కూడా ఆనందమయమైనటువంటి మంగళప్రదమైనటువంటి చిహ్నంగా ఉంటుంది అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇక ఈరోజు శ్లోకాలలో మైత్రేయ ముని ఇంకా కొనసాగిస్తూ ఈ విధంగా చెప్తున్నారు. తదుపసృత్య నభసి కేచరాణాం ప్రజల్పతాం సతీ దాక్షాయణీ దేవి పితృయజ్ఞమహోత్సవం వ్రజంతి సర్వతో దిగ్భ్య ఉపదేవవరస్త్రియః విమానయానా సప్రేష్టా నిష్కంఠీ సువాససః దృష్ట్వా స్వనిలయాభ్యాసే లోలాక్షీర్మృష్టకుండలాః పతిం భూతపతిం దేవం ఔత్సుక్యాదభ్యభాషత. సో ఇక అప్పుడు అంటే ఆ విధంగా వివిధ లోకవాసులు మరి ఆ శివుని ఆవాస స్థానము మీదుగా వారంతా సంభాషించుకుంటూ ఇక్కడ అప్పుడు ఉపసృత్య నవసి కేచరాణం ఆకాశ మార్గమున చరించేటువంటి గంధర్వులు, యక్షులు, వివిధ లోక వాసులందరూ కూడా వారి వారి విమానయాలలో ప్రయాణిస్తూ ఉన్నారట. సో ఆ విధంగా మరి ఆ వివిధ లోకవాసులు తన తండ్రి అయినటువంటి దక్షుడు చేస్తూ ఉన్నటువంటి యజ్ఞానికి భార్య సమేతంగా అలంకరణతో ఉన్నటువంటి వారు వెళుతూ వారు మాట్లాడుకుంటూ ఉన్నటువంటి ఆ మాటలను ఆ దేవతా సుందరాంగులు ఆ విమానాలయందు ప్రయాణిస్తూ తమ భర్తలతో పాటుగా మంచి పతకాలతో కూడినటువంటి కంఠాభరణాలను, వాసాస అంటే వస్త్రాలు, సువాసాస అంటున్నారు ఇక్కడ, చక్కని వస్త్రాలు, మంచిగా ఉన్నటువంటి వస్త్రాలను ధరించి మరి ఆ దాక్షాయిని, దక్షుని యొక్క తనయ కనుక దాక్షాయిని దేవి అంటున్నారు ఇక్కడ. సో ఆ శివుని భార్య దక్షుని యొక్క తనయ అయినటువంటి ఆ సతీదేవి ఆ విధంగా ప్రయాణిస్తూ ఉన్నటువంటి వారి నివాస స్థానం గుండా ప్రయాణిస్తూ ఉన్నటువంటి మాటలు విని ఆమె కూడా మరి ఇక తన భర్త అయినటువంటి భూతనాథుడైనటువంటి శివుణ్ణి సమీపించి ఉత్కంఠతో అంటే ఆతృతతో వాళ్ళంతా అయ్యో మా తండ్రి గారు చేస్తూ ఉన్నటువంటి మహాయజ్ఞానికి ఎక్కడెక్కడో లోకవాసులంతా వెళ్తూ ఉన్నారే, మరి ఇంకా మేము వెళ్ళట్లేదు కదా, మరి నేను కూడా అంటే మా వారితో కలిసి నేను కూడా వెళ్ళాలి అనేటువంటి ఆతృత సాధారణంగా స్త్రీలలో కలుగుతూ ఉంటుంది. సో అదే ఆతృతతో ఇక్కడ సతీదేవి భూతపతి అయినటువంటి భూతనాథుడు అయినటువంటి శివుని సమీపించి ఈ విధంగా పలుకుతూ ఉన్నది అంటూ చెప్తున్నారు. ఏం మాట్లాడుతుందో తదుపరి శ్లోకాలలో చూడవచ్చు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి అంశాన్ని చూస్తే మరి
ఆకాశమున చరించేటువంటి ఆ గంధర్వులు, అంటే వివిధ దేవతలు, వాళ్ళంతా యక్షులు, వీళ్ళంతా కూడా ఆకాశ మార్గాన వారి వారి యొక్క పుష్పక విమానాలలో, ఎలాగైతే ఇప్పుడు కాలంలో మనం చూస్తూ ఉంటుంటాం, మన పక్కన వాళ్ళు వెళ్తూ ఉంటుంటే ఇలా ఇప్పుడంటేనో కార్లు వీళ్ళలో వెళ్తూ ఉంటారు, కుటుంబ సమేతంగా వెళ్తూ ఉంటే మనకు కూడా అనిపిస్తూ ఉంటుంది, ఏదో ఫంక్షన్స్కి వెళ్తుంటే అయ్యో వీళ్ళు ఏదో మంచి ఫంక్షన్కి వెళ్తున్నట్టున్నారే, మేము కూడా వెళ్తే బాగుండు అనేటువంటి భావన వస్తూ ఉంటుంది. సో అలాగే మరి ఇక్కడ వివిధ లోకవాసులు, అంటే ఇక్కడ మనం ఖచ్చితంగా ఆలోచించవలసినటువంటిది, ఇక్కడ అన్ని లోకాలకు సంబంధించినటువంటి వాళ్ళని ఆయన ఆహ్వానపరిచారు. సాధారణంగా యజ్ఞం చేసేటప్పుడు మనం చూస్తూ ఉంటాం, సాధారణంగా ఇస్కాన్లో కానీ లేదా ఏదైనా ఇళ్లలో కానీ చేసుకునేటప్పుడు, లేకపోతే ఆలయాల్లో చేసేటప్పుడు ఆ యజ్ఞానికి ఏం చేస్తాము, యజ్ఞో వై విష్ణు, యజ్ఞానికి విష్ణువు సంతృప్తి కొరకే యజ్ఞాన్ని చేసినప్పటికీ కూడా వివిధ దేవతలందరినీ కూడా ఆహ్వానం చేస్తుంటాం మనం ఇక్కడ. అయితే అక్కడికి మరి ఇక్కడ మరి దేవతలే చేస్తూ ఉన్నటువంటి యజ్ఞం కనుక ఆ యజ్ఞంలో మంత్రాలు చదివేటువంటి వాళ్ళు వివిధ దేవతలను అక్కడికి ఆహ్వానపరిచి స్థిరపరిచేటువంటిది చూస్తూ ఉంటాం మనం చేసేటువంటి యజ్ఞాల్లో. కానీ ఇక్కడ దేవతలే చేస్తున్నారు కనుక నేరుగా దేవతలే, వివిధ లోకాలలో ఉన్నటువంటి దేవతలందరూ కూడా అక్కడికి వెళ్తూ ఉన్నటువంటి విషయం మనం చూస్తూ ఉంటాం. మరి ఇక ఆ విధంగా ఆకాశ మార్గంలో వెళ్ళేటువంటి వాళ్ళ యొక్క సంభాషణలను, వారి యొక్క వస్త్ర అలంకరణ, ఆభరణాల యొక్క అలంకరణ, ఇవన్నీ కూడా సతీదేవి చూసి వింటూ ఉన్నది. అంటే మరి శివుడి యొక్క స్థానము ఈ లోకమున కాకుండా, అంటే ఈ భూలోకంలో మనం ఉన్నటువంటి ఈ లోకంలో కాకుండా అంతరిక్షంలో వేరొక చోట్ల ఉన్నట్లుగా గోచరిస్తూ ఉన్నటువంటిది. సో కాబట్టి అంటే శివుడు యొక్క లోకం, ఆయన ఉండేటువంటి స్థానము ఉన్నతమైనటువంటి స్థానము, వేరొక దగ్గర ఈ భౌతిక జగత్తుకు అతీతంగా ఉన్నది అనేటువంటిది చెప్తూ ఉన్నటువంటిది ఇక్కడ. సో అందుకే అంటున్నారు శ్రీల ప్రభుపాదుల వారు, శివుని నివాస స్థానము ఈ లోకమున గాక అంతరిక్షంలో వేరొక చోట్ల ఉన్నట్లుగా ఇక్కడ తెలుస్తూ ఉన్నది. ఎందుకంటే భూమి మీద ఉంటే మన చుట్టుపక్కల వాళ్ళు పోతుంటే, కార్లలోనూ బైక్ల పైన పోతూ ఉంటే మనకు తెలుస్తుంది. ఇప్పుడు దేవతలు వారికి ఎలా ఉంటాయి, ఒక లోకం నుండి మరొక లోకానికి వెళ్ళేటువంటి వాళ్ళు కనుక మరి భూమి అంటే మామూలుగా నడిచే వాళ్ళకేంది ఆ సమయాలలోనే మనకేదైతే ఇప్పుడు ఒక దేశం నుండి మరొక దేశానికి పోవడానికి విమానాలలో వెళ్తూ ఉంటామో, అలాగే వారికి విమానయాన అంటే పుష్పక విమానాలు లాంటి ఇవి వాళ్ళకి ఆ రోజుల్లో ఎవరికి వాళ్ళకు ఉండేటువంటివిగా మనం ఇక్కడ తెలుసుకోవచ్చు ఉన్నటువంటి పరిస్థితి. సో శివుడి యొక్క స్థానము అంటే ఇక్కడ లోకము మరి వేరొక చోట ఉన్నది, ఆయన యొక్క నివాస స్థానము. అందుకే మరి అన్ని దిక్కుల నుండి విమానాలు ఆ లోకం మీదుగా ప్రయాణిస్తూ ఉన్నటువంటివి. మరి అందుకే ఆ ప్రయాణికులను దక్షిణచే నిర్వహింపబడేటువంటి మహాయజ్ఞమును గురించి ముచ్చటించుకున్నప్పుడు సతీదేవి వినగలుగుతుంది. అంటే వారి యొక్క ఆవాస స్థానము ఈ లోకంలో కాకుండా వేరొక అంతరిక్షంలో, వేరొక ప్రదేశంలో ఉన్నదిగా, ఆకాశ మార్గంలో అంతరిక్షంలో ఉన్నట్లుగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు దాన్ని మనకి రూఢీకరిస్తూ ఉన్నారు. అలాగే మరి ఇక్కడ సతీదేవి దాక్షాయణీ దేవిగా చెప్పబడింది. కారణం ఏంటంటే దక్షుని యొక్క కుమార్తె అయినటువంటి కారణం. అలాగే ఇంకొక పదాన్ని గురించి కూడా చెప్తున్నారు, ఉపదేవరా అనేటువంటి పదము ఈ శ్లోకంలో వచ్చినటువంటి విషయాన్ని కూడా, ఎందుకంటే ఆమె ఇక్కడ చెప్తున్నారు, వ్రజంతి సర్వతో దివ్య ఉపదేవవర స్త్రియ. సో ఆ ఉపదేవవర స్త్రియ దేవతల సుందరాంగనలు, దేవతల యొక్క భార్యలు. అంటే ఇక్కడ ఉపదేవవర అనేటువంటి పదము గంధర్వులు, కిన్నురులు, యక్షులు, ఉరగలు అనేటువంటి వివిధ అంటే వివిధ లోకవాసులు, అంటే ఆ స్వర్గలోక వాసులకు ఈ భూలోక వాసులకు మధ్యగా ఉండే నడుమ స్థితి ఉండేటువంటి లోకాల్లో వారుగా చెప్పబడుతూ ఉన్నటువంటిది.
మరి అందుకే ఇక్కడ ఈ వీళ్ళంతా కూడా దేవతల కోవకు చెందక దేవతలు మానవుల నడుమ స్థితికి చెందినటువంటి వారు, ఉపదేవవరా అన్నటువంటి, అంటే దేవతలకు మానవులకు నడుమ స్థితిలో ఉన్నటువంటి వారుగా వారు భావించరు. అటువంటి వారు వారి యొక్క విమానాలలో వస్తూ ఉన్నటువంటి విషయాన్ని వారు ఆ సతీదేవి ఆవాసంలో ఉన్నటువంటి సమీపంగా వాళ్ళు వెళుతూ ఉన్నటువంటిది. అందుకే ఇక్కడ ఈ శ్లోకంలో స్వనిలయాభ్యాసే, స్వనిలయాభ్యాసే అంటే వారి ఆవాస సమీపముగా, అంటే ఇక్కడ ఎవరు వారు అంటే ముఖ్యంగా సతీదేవి మాట్లాడుతూ ఉన్నది కనుక సతీదేవి ఆవాస సమీపంగా అనేటువంటి పదాన్ని సూచిస్తుంది అని చెప్తున్నారు. అలాగే ఆ స్వర్గలోక వాసులైనటువంటి వారి యొక్క పత్నుల వస్త్రధారణము, సహ అంటూ చెప్తున్నటువంటిది మంచి వస్త్రాలను. ఎందుకంటే సాధారణంగా మనం చూస్తూ ఉంటాం, ఏదైనా ఒక ఫంక్షన్కి వెళ్తూ ఉంటే మంచిగా అలంకరించుకొని మంచి వస్త్రాలు తో పోతూ ఉంటాయి. రెగ్యులర్గా వాడేటువంటివి వేసుకోం కదా, ఎలాగో మనం చూస్తూ ఉంటాం, మనకు ఆ విధంగా వచ్చినటువంటి ఇవే. సో కాబట్టి ఏదైనా ఒక శుభకార్యానికి, వివాహానికో లేదా పూజా కార్యక్రమానికో వెళ్తూ ఉంటే రోజుగా రెగ్యులర్గా వాడేటువంటివి కాకుండా మనం ఫంక్షన్స్ కోసం వేరే వస్త్రాలు ఉంటాయి కదా. సో పట్టు చీరలు, పట్టు వస్త్రాలు అవన్నీ, అలాగే చెవులకు పెట్టుకునేటువంటివి, కంఠంలో వేసుకునేటువంటివి అన్నీ మంచి మంచి ఆభరణాలు, వస్త్రాలను ధరించినటువంటి ఆ పత్నుల యొక్క దేహ లక్షణాలను కూడా మంచి అంటే చంచలమైనటువంటి కళ్ళు, అంటే తిప్పుకోగలిగేటువంటి కళ్ళు, మంచి కళ్ళు అంటాం కదా, వాళ్ళు అలా మంచి కన్నులు కలిగినటువంటి వారికి, అంటే వారి యొక్క దేహ సౌందర్యాన్ని కూడా వర్ణిస్తూ ఉన్నారు ఇక్కడ. మంచిగా ఉన్నట్టు సుందరాంగులైనటువంటి వారు. సో మరి ఆ విధంగా వారు మంచిగా ఉన్నటువంటి వారు, ఆ విధంగానే వాళ్ళ యొక్క వస్త్రధారణ కూడా ఇంకా అందంగా తయారైనటువంటిది. సో ఎలా ఉన్నారంటే ఆ కళ్ళు అటు ఇటు తిప్పుతూ ఉంటే, మంచిగా కళ్ళు తిప్పుతూ ఉంటే మనకి ఎంతో మంచిగా అనిపిస్తుంది. వారి యొక్క కన్నులు చంచలమై ఉన్నవి. వారు కర్ణ కుండలములు, చెవులు కర్ణాలకు మంచి అలంకరణలు తీసుకొని, అలాగే ఇతర భరణాలతో కూడా మెరియుచు తేజోమయంగా ఉండెను అని చెప్తున్నారు. అలాగే వారి వస్త్రాలు కూడా చాలా చక్కగా ఉన్నాయి. అలాగే వారందరూ కూడా వారి తమ కంఠాభరణములందు ప్రత్యేకమైనటువంటి పతకములను కలిగి ఉండిరి. కొన్ని ఆ కంఠాభరణాలు, కొన్ని పథకాలు రామదాస్ అంటాడు కదా, సీతమ్మకు చేయించి సింతాకు పథక అంటారు. సో ఆ విధంగా కొన్ని స్త్రీలకు ఆ విధమైనటువంటి ఆభరణాలు, అవి కూడా సాధారణంగా వివాహ సమయంలో కట్నంగా మనకి సనాతన ధర్మంలో మనకు ఉన్నటువంటిదే సాంప్రదాయమే. తల్లిదండ్రులు తమ కుమార్తెకు ఆ విధంగా వరకట్నాలుగా వాటిని ఇచ్చేసి పంపించేటువంటి, ఇప్పుడు కొంచెం అది నిషిద్ధమైనదిగా చెప్పబడుతూ ఉన్నటువంటి కానీ తమ శక్తి మేరకు తల్లిదండ్రులు తమ కూతుర్లకు వివాహ సమయంలో మంచి ఆభరణాలను, వస్త్రాలను వారికి ఇచ్చేటువంటిది. అదే సాంప్రదాయం ఇప్పుడు మనం కొంత కొనసాగుతూనే ఉన్నటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు. అలాగే ఆ విధంగా ఉండి ప్రతి స్త్రీ కూడా తమ భర్తను కూడి ఉండెను. సో అది ఇక్కడ ముఖ్యంగా ఇంతకుముందు చెప్పినటువంటిది మరలా ఇప్పుడు కూడా చెప్తున్నటువంటి మన సాంప్రదాయబద్ధంలో భార్యాభర్తలుగా కలిసి ఉండేటువంటి ప్రతి స్త్రీ కూడా తన యొక్క భర్తతో ఉండి ఆ విధంగా ఎంతో ప్రదేశాన్ని, ఆ కార్యాన్ని మంగళప్రదంగా అయ్యే విధంగా ప్రవర్తన కూడా. సో అందుకే మన యొక్క ధర్మాలను, మన విధానాలను మనము మన పిల్లలకి నేర్పాలి అని చెప్తుంటారు. అది అబ్బాయిలైనా అమ్మాయిలైనా మన సనాతన ధర్మాలు, మన శాస్త్రాలలో ఉన్నటువంటి విషయాలు. భార్యాభర్తల మధ్య ఉండేటువంటి అవగాహనలు, కొంత టాలరేటింగ్ నేచర్ స్త్రీకి ఎక్కువగా ఉండాలి అని చెప్తుంటుంటారు, మన సాంప్రదాయాలు చెప్పబడుతుంది. కానీ ఇప్పుడేంది సమానత్వ భావనలు కొంత వచ్చినాయి, దాంతో పరిస్థితులు వేరుగా మారినటువంటివి. ఏదైనా అంటే
నాకు ఇష్టం కాబట్టి చేసుకుంటాను, కానీ ఆయన కోసం నేను చేసుకోవడం ఏంటి అనేటువంటి ధోరణులు వస్తూ ఉన్నటువంటి. సో ఇక్కడ వారెంత సుందరంగా గోచరించిరనగా చెప్తున్నారు ఇక్కడ. సతీదేవి, ఆ దాక్షాయిని అయినటువంటి సతీదేవి కూడా ఆ విధంగానే వస్త్రధారణ కావించి తన తండ్రి వివాహ సమయంలో ఇచ్చినటువంటి వస్త్రాలు, ఆభరణాలు అన్ని కూడా ధరించి భర్తతో పాటుగా ఆ యజ్ఞమునకు పోవ ప్రేరేపితమయ్యను. అంటే వాళ్ళు ఆ విధంగా మాట్లాడుకుంటే వాళ్ళంతా వెళ్తున్నారు. ఎందుకంటే సాధారణంగా మనం వెళ్తూ అక్కడ ఏదైనా ఫంక్షన్ జరుగుతూ ఉంటే ఇంత ఘనంగా చేస్తున్నాడు, దీన్ని చేస్తున్నాడు ముందుగా కొన్ని తెలుస్తాయి కదా తెలిసిన వాళ్ళకి. సో మా ఫంక్షన్లో ఇవి పెడుతున్నాం, అవి చేస్తున్నాం అని చెప్తే మనం మాట్లాడుకుంటూ వెళ్తూ ఉంటుంటాం. మరి ఇక్కడ తన తండ్రే చేస్తున్నటువంటి మహాయజ్ఞం, అన్ని లోకాలలో ఉండేటువంటి వాళ్ళు వస్తున్నారు. ఈ పోతున్నటువంటి వారు మాట్లాడుకుంటున్నటువంటి విషయాలను బట్టి సతీదేవికి అర్థమైనటువంటిది ఏంటంటే ఈ వాళ్ళంతా వెళ్తూ ఉన్నటువంటిది తన పుట్టింటికి అనేటువంటిది తెలిసిపోయింది. సో అప్పుడు ఇక ఆమెలో కూడా ఆ స్త్రీ యొక్క సహజమైనటువంటి ప్రవృత్తిగా ఆమె కూడా ప్రేరితమై, అయ్యో నేను కూడా వెళ్తే బాగుంటుందే ఆ ఫంక్షన్కి అని ఆమెకు కూడా అనిపించిందట ఆ పార్వతీదేవి. సో అనిపించి ఆమె ఆ విధంగా వాళ్ళలాగే మంచిగా అలంకరణ చేసుకొని తన భర్త అయినటువంటి శివుడితో పాటు పోవాలి అనేటువంటి ఉద్దేశం ఆమెలో కలిగింది. సో అది స్త్రీలకు ఉండేటువంటి సహజమైనటువంటి ప్రవృత్తే అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి విషయం. సో హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాదకి జై. సో హరే కృష్ణ ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా